23리터 전자레인지의 모든 것 구매 전 반드시 확인해야 할 스펙 비교. 이걸 나만 모르고 있었네. LG전자에서 스마트 인버터 전자레인지가 나왔다길래 바로 가져와 봤음. 터치식으로 작동하니까 버튼 누를 필요 없이 깔끔하게 조작 가능함. 23리터 용량이라 가족 요리에도 딱 조코블랙 계열 색상도 세련되게 나왔어. 회전 방식으로 음식 골고루 데워지니 완전 효율적. 1570W의 강력한 소비 전력 덕분에 빠르고 완벽한 요리가 가능하니까 마음에 드니까 별 5개. 이걸 나만 모르고 있었네. 삼성전자 세라믹 전자레인지라니 바로 가져와 봤음. 다이얼식이라 조작이 쉽고 23리터의 넉넉한 용량으로 대용량 요리도 거뜬함. 화이트 계열의 깔끔한 디자인이 어디에 두어도 잘 어울릴 듯. 1100W의 강력한 소비 전력으로 빠르게 음식을 데울 수 있고 회전 방식으로 고르게 가열돼서 음식 맛까지 보장함. 2023년 7월에 출시된 최신 모델이라 더 믿음직스럽지. 마음에 드니까 별 5개. 이걸 나만 모르고 있었네. 홈플래닛에서 나온 전자레인지가 다이얼식이라길래 바로 가져와 봤음. 깔끔한 화이트 색상의 복잡한 버튼 없이 다이얼로 간편하게 작동 가능하니 사용하기 너무 쉬움. 20리터 용량이라 집에서 간단한 요리를 하거나 음식을 데우기에 딱 적당하고 디자인도 어디에나 어울릴 것 같음. 가성비까지 완벽해서 주방 필수템으로 인정. 마음에 드니까 별 5개.